ఫ్రెండ్స్, మీకు ఈరోజు కషాయం ఎలా తయారు చేసుకోవాలో చూపించబోతున్నాను. అంటే ఇప్పుడు మనకి వాతావరణం మారింది కదా, అందరికీ కోల్డ్ కాఫుల వల్ల, ఇన్ఫెక్షన్స్ వల్ల, త్రో ఇన్ఫెక్షన్, గొంతు నొప్పులు, జలుబు అన్నీ వస్తున్నాయి. కాబట్టి ఈ సీజన్లో వీక్లీకి 2 or 3 టైమ్స్ అన్న కషాయం తాగటం వల్ల ఎంతో ఉపయోగం ఉంటుంది. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ మీకు ఇప్పుడు పరిచయం చేయబోతున్నాను. దాల్చిన చెక్క కొద్దిగా, లవంగాలు, మిరియాలు, యాలకులు, కొన్ని తులసాకులు, పాత బెల్లం, కొద్దిగా అల్లం ముక్క. పాత బెల్లం ఉంటే యూస్ చేసుకోవచ్చు, లేదంటే హనీ అయినా యూస్ చేసుకోవచ్చు. కొద్దిగా స్టవ్ ఆన్ చేసుకొని kettle ఒకటి పెట్టుకొని ఒక గ్లాస్ వాటర్ పోసుకొని, నేనైతే 1.5 గ్లాస్ వాటర్ తీసుకుంటున్నాను. అవి బాగా హీట్ అయ్యేదాకా కాసేపు ఉంచి మరగనివ్వాలి. ఫ్రెండ్స్, ఈ చలికాలంలో పిల్లలకి కానీ పెద్దవాళ్ళకి కానీ జలుబులు, దగ్గులు అందరికి కామన్ ఇప్పుడు. అందుకని సరైనంత వరకు మనం ఇంట్లో స్వయంగా ఏదైనా ఇలాంటివి తయారు చేసుకొని తాగటం వల్ల హ్యాపీగా ఉంటుంది. మనం మెడిసిన్ ఎంత తక్కువగా వాడితే అంత బాగుంటుంది. కాబట్టి మనం ఇంట్లోనే ఇలాంటివి తయారు చేసుకొని వాడుకోవచ్చు. నీళ్ళు హీట్ అయినాయి కదా, ఇప్పుడు మనం ఇందాక చెప్పుకున్న వాటిల్లో అల్లం, కచ్చాపచ్చిగా చెక్క కొట్టినవి, దాల్చిన చెక్క, ఇలాచి, కొద్దిగా మిరియాల పౌడర్, కొద్దిగా లవంగాల పొడి, వీటన్నిటిని వేసి ఒక 5 or 10 minutes సేపు బాగా మరగనివ్వాలి. ప్రస్తుతం ఈ పాండమిక్ టైంలో జలుబులు, దగ్గులు వస్తూ ఉంటాయి. కాబట్టి ఇలాంటివి తీసుకుంటూ ఉంటే ఏ ప్రాబ్లమ్స్ రాకుండా ఉంటాయి. చూసారు కదా, కషాయం బాగా పొంగుతూ ఉంది. దీన్ని మనం కాసేపు సిమ్లో పెట్టుకొని వాటర్ మరగనిద్దాం. ఇట్లా మరుగుతూ ఉన్నాయి కదా, దీనిలో కొంచెం మనం పసుపు వేసుకుందాం. పసుపు వేసుకొని కాసేపు మరగనిస్తూ ఉంటే కలర్ చేంజ్ అవుతూ ఉంటుంది. లైట్ డికాషన్ కలర్లోకి వస్తాయి. అప్పుడు మనం గ్యాస్ ఆఫ్ చేసుకోవచ్చు. చూసారు కదా, బాగా కషాయం మరిగిపోయింది, కలర్ కూడా దగ్గర పడిపోయింది. దీన్ని ఇంక ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని వేరే గిన్నెలోకి ఫిల్టర్ చేసుకుందాం. చూసారు కదా, వేడివేడిగా కషాయం రెడీ అయిపోయింది. దీనిలో ఇప్పుడు నేను తరిగి పెట్టుకున్న పాత బెల్లాన్ని కొంచెం కలుపుకుంటున్నాను. మీరు హనీ వేసుకునేటట్టయితే కాస్త ఇవి గోరువెచ్చబడ్డాక వేసుకొని తాగాలి. కానీ దానివల్ల ఎక్కువ ఉపయోగం కన్నా వేడిగా తాగటం వల్లే ఉపయోగం ఉంటుంది. కొద్దిగా ఇందాక తులసాకులు అని చెప్పాను కదా, వాటిని కూడా సన్న సన్న పీసెస్గా కట్ చేసుకొని మనం వీటిల్లో వేసేసుకొని ఈ కషాయంలో మిక్స్ చేసుకొని తాగితే ఎంతో టేస్టీగా, హెల్తీగా వేడివేడి కషాయం ఈవినింగ్ టైంలో బాగా పనికొస్తూ ఉంటుంది. ఈ సీజన్ని బట్టి బాగా అందరూ ట్రై చేయండి. చూసారు కదా, కషాయం రెడీ అయిపోయింది. దీన్ని ఇప్పుడు కప్లోకి షిఫ్ట్ చేస్తున్నాను. ఈ విధంగా టేస్టీ కషాయం రెడీ అయిపోయింది. ఈ కషాయాన్ని ఇంట్లో మీరు కూడా ట్రై చేయండి. దీనివల్ల చాలా యూజెస్ ఉంటాయి. ఇది కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.